너무 많은 사람들이 죽었어. 아서스가 이런 짓을 했다니. 제이나 프라우드무어. 우석영? 아, 제이나. 여기에서라면 자네를 찾을 수 있을 줄 알았네. 아서스는 어디로 간 건가? 함대를 어디로 이끌었지? 그는 떠나기 전에 절 찾아왔어요. 전 아무래도 함정 같다고 가지 말라고 애원했었죠. 어디로? 노스랜드요. 말가니스를 쫓아 노스랜드로 갔어요. 망할 녀석. 테레나스 국왕폐하께 알려야겠네. 아, 너무 자책하지 말게, 제이나. 이 학살은 자네가 벌인 게 아니니까. 이 땅의 망자는 당분간 잠자코 있을지도 모르지만 착각하지는 말게. 그 젊은 왕자가 혹한의 북부에서 찾을 수 있는 건 죽음뿐이야. 뭐라고요? 아서스는 옳다고 믿는 일을 한 것뿐이에요. 그 점은 칭찬할 수도 있겠지만 그 열정 때문에 파멸에 이르겠지. 젊은 마법사여, 이제는 자네 몫이네. 백성을 이끌고 서쪽의 고대 대륙 칼림도어로 가야 하네. 그곳에서만 어둠과 맞서 싸우며 이 세계가 불길에 휩싸이는 걸 막을 수 있을 게야. 여긴 빛마저도 버린 대륙입니다. 태양도 거의 보이지 않습니다. 울부짖는 바람에 뼛속까지 시린데 아무렇지도 않으신 것 같군요. 왕자님, 괜찮으십니까? 후관, 병력은 전원 도착했나? 거의 다 왔습니다만 일부 함선은 아직... 알았다. 우선 적절한 방어 태세를 갖춘 주둔지를 건설해야 한다. 어둠 속에서 무엇이 우리를 노리고 있을지 모르니까. 모든 이들을 돕겠다. 정의는 이루어지리라. 그렇게 하겠다. 물론이지. 명예를 위하여. 정의는 이루어지리라. 준비됐습니다. 빛을 배신한 자여. 물론이지. 그렇게 하겠다. 좋은 생각이다. 물론이지. 정의가 도래했노라. 명예를 위하여. 그렇게 하겠다. 좋은 생각이다. 그렇게 하겠다. 명예를 위하여. 얼음 트롤인가? 내 분노를 느껴라. 좋은 생각이다. 무엇을 도와드릴까요? 그렇게 하겠다. 명예를 위하여. 천박한 것. 좋은 생각이다. 물론이지. 그렇게 하겠다. 좋은 생각이다.
명예를 위하여. 나의 아버지 국왕 폐하를 위하여. 그렇게 하겠다. 물론이지. 명예를 위하여. 그렇게 하겠다. 좋은 생각이다. 아, 금광이구나. 저기 기지를 건설하자. 적의 공격이다. 피해라. 이런 맙소사, 언데드가 아니잖아. 다들 살아있잖아. 무라딘? 무라딘 브론즈 비어드님이십니까? 이럴 수가. 자네가 우리를 구출하러 올 줄은 상상도 못했는데. 구출이라고요? 사실 당신이 여기 있는지도 몰랐습니다. 상관없네, 왕자. 어떻게든 도와주기만 하면 되니까. 우린 공격을 받아서 뿔뿔이 흩어졌네. 지원해주면 정말 고맙겠네. 물론 도와드리겠습니다. 어서 가시죠. 그렇게 하겠다. 모든 이들을 돕겠다. 무슨 일인가? 좋은 자네 생각이다. 인간치고는 그렇게 느리구만. 안 그런가? 그래, 어디까지 간다고? 작업 준비 끝. 더 일하라고요? 아, 당신이군. 네. 작업 준비 끝. 더 일하라고요? 네. 좋아요. 그렇게 합죠. 좋아요. 알겠습니다. 작업 준비 완료. 예, 나으리. 그러죠. 더 일하라고요? 좋아요. 알겠습니다, 나으리. 그렇게 합죠. 그러죠. 그렇게 합죠. 아군 병력이 공격받고 있습니다. 명예를 위하여. 더 일하라고요? 좋아요. 그러죠. 좋아요. 네. 무슨 일이죠? 물론이지. 그렇게 하겠다. 좋아, 가자고. 더 일하라고요? 예, 나으리. 그렇게 합죠. 필요한 게 어디로 있습니까? 가지? 무슨 일인가? 모든 이들을 어서 돕겠다. 갑세. 빛이 곧 나의 힘이다. 더 일하라고요? 작업 완료. 알겠습니다, 나으리. 그러죠. 그래, 어디까지 간다고? 예, 나으리. 무슨 일이죠? 좋은 생각이다. 그렇게 하겠다.
물론이지. 좋은 생각이다. 명예를 위하여. 네, 알겠습니다, 나으리. 작업 완료. 그러죠. 좋아요. 더 일하라고요? 좋은 생각이다. 물론이지. 그렇게 하죠. 도움이 필요하십니까? 명예를 위하여. 물론이지. 저기 있네. 그런데 아직도 언데드에게 공격받고 있군. 제군 진격하라. 드워프들을 도와줘야 한다. 좋은 생각이다. 작업 완료. 네. 알겠습니다, 나으리. 업그레이드 완료. 좋아요. 좋아, 가자고. 무슨 일이죠? 거기 저기다. 그러죠. 아군 병력이 공격받고 알겠습니다, 있습니다. 나으리. 좋아요. 그렇게 하겠다. 명예를 네, 위하여. 나으리. 무슨 일이죠? 그러죠. 예, 나으리. 아군 병력이 좋아요. 공격받고 있습니다. 그렇게 합죠. 물론이지. 더 일하라고요? 빛과 함께하리라. 좋은 생각이다. 명예를 위하여. 예, 나으리. 좋아요. 그러죠. 좋아요. 빛이 곧 나의 힘이다. 말가니스가 저기 숨은 게 분명하다. 당장 파괴해야 한다. 빛과 함께하리라. 물론이지. 좋은 생각이다. 물론이지. 무슨 모든 일이십니까? 이들을 돕겠다. 그렇게 하겠다. 무슨 일이죠? 그렇게 합죠. 좋아, 가자고. 빛과 함께하리라. 물론이지. 위험한 상황인가? 정의는 이루어지리라. 어서 갑세. 해보세나. 그래, 바로 이거야. 명령만 무엇을 도와드릴까요? 무슨 일이십니까? 무엇을 도와드릴까요? 네. 더 일하라고요? 무슨 일이죠? 예, 나으리. 더 일하라고요? 연구 완료. 그러죠. 좋아요. 위험한 상황인가? 무슨 일이십니까? 예, 나으리. 네. 알겠습니다, 나으리. 무슨 일이죠? 예, 나으리. 네. 작업 완료. 더 일하라고요? 그러죠. 연구 완료. 그렇게 합죠. 에이, 안녕. 연구 완료. 예, 나으리. 무슨 일이죠? 무엇을 당신이군. 도와드릴까요? 모든 이들을 돕겠다. 그렇게 하겠다. 자네 인간치고는 느리구만. 안 그런가? 작업 위험한 완료. 상황인가? 네.
좋아요. 에이, 안녕. 모든 이들을 돕겠다. 그래, 어디까지 간다고? 이것에도 모르게 접근해주지. 더 일하라고요? 표적을 보여주십시오. 탁월한 선택입니다. 안전하지요. 빛과 함께하리라. 어서 갑세. 빛이 곧 나의 힘이다. 작업 완료. 연구 완료. 모든 이들을 돕겠다. 무슨 일이죠? 연구 완료. 그렇게 합죠. 좋아요. 네. 그렇게 합죠. 그러죠. 빛이 곧 나의 힘이다. 정의는 이루어지리라. 아, 당신이군. 어디로 가지? 뭐? 저쪽이라고? 업그레이드 완료. 모든 이들을 돕겠다. 이륙 성공! 이륙 성공! 에이, 안녕! 좋아, 가자고! 더 일하라고요? 작업 완료. 좋아요. 그렇게 합죠. 그러죠. 그렇게 합죠. 좋아요. 알겠습니다. 명령을 내리십시오. 준비됐습니다. 무슨 일이십니까? 나무가 더 필요합니다. 정의는 이루어지리라. 전하. 준비됐습니다. 무슨 일이죠? 그러죠. 연구 완료. 네. 그렇게 합죠. 알겠습니다, 나으리. 예, 나으리. 그렇게 합죠. 빛과 명을 함께하리라. 내려주십시오. 무엇을 도와드릴까요? 작업 완료. 연구 완료. 무슨 빛이 일이십니까? 곧 나의 힘이다. 네. 그러죠. 그렇게 합죠. 작업 완료. 좋아요. 무슨 일이죠? 그러죠. 그렇게 합죠. 더 일하라고요? 네. 아군 마을이 공격받고 있습니다. 예, 나으리. 그러죠. 야, 가자고! 그래, 어디까지 간다고? 네. 에이, 안녕! 나무가 더 필요합니다. 좋아, 가자고! 더 일하라고요? 알겠습니다, 나으리. 무엇을 도와드릴까요? 예, 나으리. 그렇게 합죠. 모든 이들을 돕겠다. 빛이 곧 나의 힘이다.
전하. 모든 이들을 돕겠다. 빛이 네, 곧 전하. 나의 연구 힘이다. 완료. 준비됐습니다. 모든 이들을 돕겠다. 아, 당신이군. 정의는 이루어지리라. 더 일하라고요? 네. 좋아요. 빛이 곧 나의 힘이다. 명령을 더 내리십시오. 일하라고요? 그렇게 합죠. 좋아요. 그러죠. 무슨 일이십니까? 최선을 다하겠습니다. 무엇을 도와드릴까요? 네. 그래, 어디까지 간다고? 빛과 함께하리라. 무슨 일이십니까, 전하? 명령을 내리십시오. 위험한 준비됐습니다. 상황인가? 네, 전하. 명을 정의는 내려주십시오. 이루어지리라. 준비됐네. 명예를 위하여. 아, 당신이군. 예, 나으리. 모든 이들을 돕겠다. 명령을 내리십시오. 네, 전하. 더 일하라고요? 연구 완료. 그렇게 합죠. 그러죠. 정의는 이루어지리라. 위험한 상황인가? 정의는 명령을 이루어지리라. 내리십시오. 전하. 국왕 폐하를 위하여. 네. 빛과 함께하리라. 연구 완료. 무슨 일이죠? 무슨 일이십니까? 좋아, 가자고. 빛이 곧 나의 힘이다. 명령을 위험한 내려주십시오. 상황인가? 본부를 따르겠나이다. 연구 완료. 빛과 함께하리라. 어디로 무엇을 가지? 도와드릴까요? 어디가 아프십니까? 무슨 일이십니까? 빛이 곧 나의 힘이다. 정의는 이루어지리라. 빛이 곧 나의 힘이다. 모든 이들을 돕겠다. 빛이 곧 나의 힘이다. 명령을 내리십시오. 무슨 일이십니까? 위험한 전하? 상황인가? 명을 내려주십시오. 어서 위험한 갑세. 상황인가? 빛과 함께하리라. 무엇을 도와드릴까요? 다친 사람 있습니까? 에이, 안녕. 어디로 가지? 아, 당신이군. 수박이 자꾸다. 연구 완료. 어디로 가지? 정의는 이루어지리라. 그렇게 하겠다. 수박이 자꾸다. 물론이다. 무슨 일이죠? 네. 더 일하라고요? 그러죠. 알겠습니다, 나으리.
잘하신다면야. 저 말곤 없나요? 모든 이들을 더 돕겠다. 일하라고요? 나가면 까야죠. 빛과 함께하리라. 예, 나으리. 그러죠. 그렇게 합죠. 그러죠. 연구 완료. 정의는 이루어지리라. 좋은 생각이다. 무슨 일이죠? 좋아요. 그러죠. 알겠습니다, 연구 완료. 나으리. 빛이 곧 전하. 나의 힘이다. 명예를 위하여. 준비됐습니다. 무슨 일이십니까, 일이십니까, 전하? 명을 내려주십시오. 로데론을 그래, 위하여. 어디까지 간다고? 음속 장벽을 돌파한다. 정의는 이루어지리라. 준비됐습니다. 명령을 내리십시오. 나와, 무슨 가자고. 일이십니까? 최선을 다하겠습니다. 무슨 일이십니까, 전하? 준비됐습니다. 네, 전하. 무엇을 도와드릴까요? 명을 아군 병력이 위험한 공격받고 상황입니다. 있습니다. 빛이 곧 나의 힘이다. 네, 전하. 모든 이들을 돕겠다. 명을 내려주십시오. 빛과 함께하리라. 물론이지. 네, 연구 완료. 빛이 곧 나의 힘이다. 무슨 일이십니까, 전하? 명을 내려주십시오. 난 준비됐네. 정의는 이루어지리라. 좋은 생각이다. 자네 인간치고는 빛과 느리구만. 함께하리라. 안 그런가? 정의는 무슨 이루어지리라. 일인가? 난 준비됐네. 빛이 곧 나의 어서 힘이다. 갑세. 난 준비됐네. 위험한 상황인가? 정의는 이루어지리라. 물론이지. 무슨 일인가? 빛과 함께하리라. 모든 이들을 돕겠다. 난 준비됐네. 자네 인간치고는 느리구만. 안 그런가? 빛과 함께하리라. 난 준비됐네. 모든 이들을 돕겠다. 명예를 위하여. 네, 전하. 빛이 곧 나의 힘이다. 그렇게 하겠다. 빛과 어서 함께하리라. 갑세. 모든 이들을 연구 돕겠다. 완료. 무슨 일인가? 명령을 내리십시오. 전하. 어서 갑세. 망치 나가신다. 빛이 곧 난 나의 준비됐네. 힘이다. 준비됐습니다. 위험한 상황인가? 무슨 일인가? 자네 인간치고는 느리구만. 빛이 안 곧 그런가? 나의 힘이다. 물론이지. 무슨 일인가? 모든 이들을 돕겠다. 자네 인간치고는 정의는 느리구만. 이루어지리라. 안 그런가? 빛과 함께하리라. 모든 이들을 난 돕겠다. 준비됐네. 좋은 생각이다. 빛과 함께하리라. 무슨 일인가? 구원받지 못하리라. 미어들 가문을 위하여. 모든 이들을 돕겠다. 빛과 함께하리라. 명예를 위하여. 어서 갑세. 모든 이들을 돕겠다. 빛이 곧 나의 힘이다. 물론이지. 무슨 일이십니까? 위험한 상황이다. 좋은 생각이다. 명예를 위하여. 무슨 일인가? 아군 병력이 공격받고 있습니다. 해볼까? 망치 나가신다. 모든 이들을 돕겠다. 자네 정의는 인간치고는 이루어지리라. 느리구만. 안 그런가? 무엇을 위험한 도와드릴까요? 상황이다. 빛이 곧 나의 힘이다. 나의 아버지 국왕 폐하를 위하여. 위험한 영광입니다. 상황인가? 무슨 일인가? 모든 이들을 돕겠다. 무엇을 도와드릴까요? 정의는 이루어지리라. 아군 병력이 공격받고 있습니다. 빛이 곧 난 나의 힘이다. 준비됐네. 모든 이들을 돕겠다. 위험한 상황인가? 좋은 생각이다. 자네 모든 인간치고는 이들을 느리구만. 돕겠다. 안 그런가?
무슨 일이십니까? 아군 병력이 공격받고 있습니다. 나의 힘이 무엇을 도와드릴까요? 빛과 함께하리라. 빛이고 나의 힘. 빛과 함께하리라. 모든 이들을 돕게. 최선을 다하겠습니다. 정의는 이루어지리라. 좋은 시간, 무엇을 도와드릴까요? 위험한 상황입니다. 무슨 일이십니까? 로데론을 위하여 아군 병력이 공격받고 있습니다. 빛이고 나의 힘. 네, 전. 그렇게 하겠다. 무슨 일이십니까? 위험한 상황. 무엇을 도와드릴까요? 빛이고 나의 무슨 힘. 일이십니까? 정의는 무엇을 이루어지리라. 도와드릴까요? 물론이지. 도움이 아군 병력이 필요하십니까? 공격받고 있습니다. 값에 무슨 일이십니까? 모든 이들을 돕겠다. 무엇을 도와드릴까요? 빛이고 나의 힘. 치고는 느리구만. 안 무엇을 그런가? 위험한 도와드릴까요? 상황인가? 정의는 이루어지리라. 이제 다 됐군요. 그런데 여기서 뭘 하고 계셨습니까? 그게 말이지. 여기 얼어붙은 황무지 어딘가에 고대의 차원문이 존재한다고 하네. 그걸 이용하면 서리안이라는 룬곰이 숨겨져 있는 속실로 이동할 수 있다고 하고. 우린 서리안을 찾으러 왔네. 그런데 그 고대의 차원문에 다가갈수록 점점 더 많은 언데드가 나타나지 뭔가. 아서스 왕자님, 말가니스의 흔적을 찾지 못했습니다. 상관없다. 영원히 달아날 수는 없을 테니까. 보관, 여기에 우리 주둔 기지를 건설해라. 네, 왕자님.